가평 맛집 원조 장작불곰탕 달려가 봅니다. 달려! 주차장도 넓고 대기하는 사람도 많아서 벌써부터 맛있을 것 같은 기분. 방송에도 많이 나왔다고 해요. 장작도 이곳 말고도 가득 쌓여 있었어요. 맛있게 지는 육수 부탁해요. 우리는 장작불곰탕 주문. 맛있어 보이는 김치, 직접 담근 된장, 빛나는 초록 청양고추를 된장에 찍어서 냠냠하고 싶지만 전 아직은 매울 것 같아요. 곰탕 등장이요. 찌는 육수에 고기도 듬뿍. 고기가 많이 들어있어서 그냥 기본 메뉴로도 충분. 파도 듬뿍 넣고